백인들에도 봄은 오는가 이상화 지금은 남의 땅 백인들에도 봄은 오는가 나는 온몸에 햇살을 받고 푸른 하늘, 푸른 들이 맞붙은 것으로 가르마 같은 논길을 따라 꿈속을 가듯 걸어만 간다 입술을 담은 하늘아, 들아 내 맘에는 나 혼자 온 것 같지를 않구나 내가 그렇느냐, 누가 부르더냐 닦아보라 말을 하다오 바람은 내 귀에 속삭이며 한 장도 서지 마라 옷자락을 흔들고 종다리는 울타리 넘어 아시같이 구름 뒤에서 반갑다 오었네 고맙게 잘 자란 보리밭 간밤 자정이 넘어 내리던 고운 비로 너는 상단같은 머리를 감았구나 내 머리조차 가뿐하다 혼자라도 가쁘게나 가자 마른 눈을 안고 두는 착한 도랑이 전먹이 달리는 노래를 하고 제 혼자 어깨춤만 추고 가네 나비, 제비야 깝치지 마라 맨드라미, 들마꽃에도 인사를 해야지 아주까리 기름을 바른 니가 지진매던 그 들이라 다 보고 싶다 내 손에 호미를 쥐어다오 살찐 젖가슴과 같은 부드러운 이 흙을 발목이 시도록 밟아도 없고 좋은 땀조차 흘리고 싶다 강가에 나온 아이와 같이 짬도 모르고 끝도 없이 닿는 내 혼아 무엇을 찾느냐 어디로 가느냐 우섭다 담을 하려구나 나는 온몸에 분해를 띄고 푸른 웃음, 푸른 서름이 어우러진 사이로 다리를 절며 하루를 걷는다 아마도 봄신령이 쥐편나보다 그러나 지금은 들을 빼앗겨 봄조차 빼앗기겠네 박수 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 감사합니다.